ఓం శ్రీ గణాధిపతయే నమః. దీపావళి పండగను అనేక ప్రాంతాల్లో 5 రోజుల పాటు జరుపుకుంటారు. ఈ రోజున శ్రీకృష్ణుడు గోవర్ధనులను పూజిస్తారు. ఈ రోజున శ్రీకృష్ణుడు ఇంద్రుని ఓడించాడు. అప్పటి నుండి ఈ రోజున గోవర్ధన పూజగా జరుపుకుంటారు. దీపావళి తరువాత 4వ రోజు ప్రకృతిని పూజించే గోవర్ధన పూజ. దీనిని అన్నకూట మహోత్సవం లేదా అన్నకూట పూజ అని కూడా పిలుస్తారు. ఈ అన్నకూట మహోత్సవం లేదా గోవర్ధన ఉత్సవం అనేది భగవంతుడు తన భక్తులను రక్షణ కల్పించేందుకు గోవర్ధన కొండను ఎత్తిన రోజును గుర్తు చేసుకునే పండగ. 2024 గోవర్ధన పూజా తేదీ హిందూ క్యాలెండర్ ప్రకారం ఈ సంవత్సరం గోవర్ధన పూజా తిథి నవంబర్ 1 సాయంత్రం 6:16 ప్రారంభమవుతుంది. దీని తర్వాత తేదీ నవంబర్ 2 రాత్రి 8:21 ముగుస్తుంది. అటువంటి పరిస్థితిలో ఉదయ తిథి ఆధారంగా గోవర్ధన పూజ పండుగను 2 నవంబర్ 2024 జరుపుకుంటారు. గోవర్ధన పూజ శుభ సమయం. గోవర్ధన పూజకు ఉదయం 5:34 నుండి 8:46 వరకు శుభముహూర్తం ఉంది. అంటే గోవర్ధన పూజ కోసం భక్తులకు మొత్తం 2:12 సమయం అందుబాటులో ఉంది. దీని తరువాత గోవర్ధన పూజ రెండవ ముహూర్తం మధ్యాహ్నం 3:23 నుండి సాయంత్రం 5:35 వరకు ఉంది. ఇందులో భక్తులకు మొత్తం 2:12 సమయం లభిస్తుంది. గోవర్ధన పూజా విధి. గోవర్ధన పూజ కోసం ముందుగా ఉదయం నిద్రలేచి స్నానం చేసిన తరువాత గోవర్ధన పర్వతం శ్రీకృష్ణ భగవానుడి విగ్రహాన్ని ఆవు పేడలతో తయారు చేయండి. దీని తరువాత విగ్రహాన్ని పూలు రంగులతో అలంకరించండి. అనంతరం గోవర్ధన పర్వతాన్ని శ్రీకృష్ణుణ్ణి పూజించండి. శ్రీకృష్ణుడికి నీరు, దీపం, ధూపం, పండ్లు, కానుకలు సమర్పించండి. దీని తరువాత 56 ఆహార పదార్థాలు అనగా 56 భోగ్ లను నైవేద్యంగా సమర్పించండి. దీని తరువాత ఆవు, ఎద్దు, విశ్వకర్మను పూజించండి. పూజ తరువాత గోవర్ధన పర్వతానికి 7 సార్లు ప్రదక్షిణ చెయ్యండి. ఈ సమయంలో నిరంతరం కృష్ణ మంత్రాన్ని జపించండి. చివరగా హారతి ఇచ్చి పూజను ముగించండి. గోవర్ధన పూజ ప్రాముఖ్యత. పౌరాణిక విశ్వాసాల ప్రకారం ఒకసారి ఇంద్రుడు నందుడు నివసించే నగరంపై కోపించి భారీ వర్షం కురిపించాడు. ఇంద్రుడి కోపం నుండి గోకుల ప్రజలను రక్షించడానికి శ్రీకృష్ణుడు తన చిటికెన వేలుతో గోవర్ధన పర్వతాన్ని ఎత్తాడు. అప్పటి నుండి ప్రతి సంవత్సరం గోవర్ధన పూజను జరుపుకోవడం సాంప్రదాయంగా మారింది. ఈ రోజున శ్రీకృష్ణుడి పట్ల కృతజ్ఞతలు తెలుపుతారు. ఈరోజు ప్రకృతి సేవ, ఆరాధనకు ప్రతిరూపంగా పరిగణించబడుతుంది.